누구냐? 거침없는 부분이 되게 좋았는데 덕수? 어디서부터 해야 될까요? 반전 매력, 반전 매력. 내면이 굉장히 선하신 분. 최강욱 셰프도 충분히 할 수 있습니다. 할 수 있습니다. 할 수 있다, 할 수 있다. 전통의 라이벌 이탈리안이라는 제목이기 때문에 지고 싶지 않아요. 이탈리안 요리가 사실은 저의 근간이죠. 놓치지 않을 거예요. 12년 만에 적으로 만난 두 사람. 내가 가르쳐줄게 어찌 먹는 거. 너무 멋있어. 그럴 시간이 없으실 거예요. 역시 선배. 역시. 아이 컸네. 많이 부었다. 저 유니세프 필요하겠습니다. 뭘 해드릴까요? 장난 아니다.